డియర్ ఫ్రెండ్స్, ఈరోజు మీ ముందుకు మరొక చిన్న షార్ట్‌తో వస్తున్నాను. మీ ఎస్‌విఆర్ పాజిటివ్ వైబ్స్ నుంచి. అదేంటంటే, వినే ఓపిక లేనప్పుడు ఎప్పటికీ నీకు ఆ విషయం అర్థం కాదు. అదేవిధంగా చెప్పే ధైర్యం లేనప్పుడు నువ్వెప్పటికి గూడా పిరికివాడిగానే మిగిలిపోతావు. అందుకనే వినదగునెవ్వరు చెప్పినా వినినంతనే వేగిరపడక వివరింపదగున్ అని సుమతీ శతకంలో ఉన్నట్లే మనం ఏదన్నా చెప్పటానికి ట్రై చేస్తాం. అప్పుడు అవతలోడు ఇనాల. కానీ వినకుండా నాకు తెలుసులేవా! నువ్వేది నాకు చెప్పేది నోరు మూయి అన్నారనుకో, వాడికి ఎప్పటికి గూడా ఆ విషయం అర్థం కాదు. అదే విధంగా నువ్వొక విషయం చెప్పాలనుకుంటావు. కానీ ధైర్యం లేక మరి చెప్పలేక గుటకలు మింగుతా ఉంటారు. వాడినెప్పుడైనా పిరికివాడిగానే భావిస్తారు. కాబట్టి మరి ఎప్పుడైనా సరే ధైర్యంగా చెప్పాల్సింది చెప్పాలి. లేకపోతే ఎప్పటికీ నువ్వు చెప్పలేవు.